1800 টাকা পারতা না? জি না। আর কিছু নাই নি? জি না, জি না। তলে উপরে কিছু থাকলে কও রে বা। জি না। জি না। কানে কানে কিছু কইতা না? জি না ভাইসাব। আর কোনো সিস্টেম নাই? আর 10টা টেকা কম অইলে আমি বেচতাম না। একদম 2500। একদম। আসলে পানির দামে মাছ বিকের, একদম 2500। ইলিশ কোনটা খুব বড় লাগে। চাউল তো নেওয়ার থাকি লই আইছি বেটা, আমি খরিদার। আমি আপনি খরিদার। তাইনর থাকি, ওকে, আপনি খরিদার। ও বেটায় দাম চার 700 টাকা। ও, চাউল দেন আর। তে বেচতা কত? দাম তো 700 এরকম। একবারে কম সম কিতা বিক্রি? কম সম 500 অইলে নি বেশি। হ্যাঁ? 500 অইলে বেশি। 500 অইলে বেশি অই যাবে। বেশি না ভাই, ইটা দাম সামান্য লাঠিয়া অই গেছে। ইনো নু রানি কম থাকে। আল্লাহ আটাই না। ইটা কিতা? 20 টাকা এক দাম বললো, কিন্তু একই না। নে না, তা দুই কাস্টমার। 300 রাখি দাও। না, ওই সব। ওই তো নাই নি। করোনা কোনো ক্ষতি করে না। করোনার কোনো ক্ষতি নাই, করোনা আমরার লাগি নাই। কেনে নাই আপনারার লাগি? করোনা অইলো গিয়া মন্ত্রী, মিনিস্টার, এমপি, মন্ত্রীর লাগি, আমরার লাগি কোনো করোনা নাই। আপনার লাগি কেনে নাই করোনা, জানতাম পারুন নি? আমরা কেউর হক মাইরা খাইরাম না। মানে হক মাইরা খাইলে করোনা আয়? করোনা আয়। বালা মানষর লাগি করোনা নাই। খালি বাদ মানষর লাগি করোনা। খালি বাদ মানষর লাগি করোনা। যারা এতিমর মাল ঠগিয়া খার, মাদ্রাসার টেকা ঠগিয়া খার, রাস্তার টেকা ঠগিয়া খার, সরকারর টেকা ঠগিয়া খার, এরার লাগি করোনা। আমরার লাগি কোনো করোনা নাই। করোনা টরোনা নাই? না, এর লাগি তো আমরা মাস্ক ব্যবহার করি না। ও তার দায় করেন না? ও তার দায় করি না। লাইফর কোনো রিস্ক নাই, জ্বালা আছো? ওই, ওই, জীবনর কোনো রিস্ক নাই, সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। 70 টাকা দাম অইছে, বেচছি না। আচ্ছা, কেনে এগুর ভিতরে মাল বড় ভালা? জিনিস কও কিতা রে, টাটকা, 21 গ্রামর সোনা ইটার ভিতরে। বুঝছো নি বা? 21 গ্রাম। বুবির করা নু ছোট ছোট বা? বুবির করা ছোট অইলে কিন্তু মূল্যবান জিনিস অইব। মূল্যবান জিনিস। হ্যাঁ, এক টিপা দুই বিচি অলা সুন্দর বার অইব। আর বুড়ায় খাইলে বুড়ি তাজা অইব। এমন ধরনর কাটল ইটা। হ্যাঁ, আচ্ছা, বুড়ায় খাইলে বুড়ি তাজা। বুড়া খাইলে বুড়ি তাজা। জোয়ান বুড়া মানুষ তাজা অই যিবো এই কাটল খাইলে। ভাইসাব বিয়াও করিলছইন নি? না, বিয়া করছি না, আরো মনে মনে খেয়াল আছে আর 10খান করতাম। আর 10খান করতাম? অয়। তবে এখানো করছইন নি? এখানো করছি না, মানে যদি আর 10খান না করি, 16, 17গু, 18গু হুরুতা না অয়, সুন্দরও লাগে না। একটা দুইটা করি কাটল বাজার থাকি নিলে বুঝতো নায়। এর লাগি আর 10খান বিয়া করলে 18গু, 20গু হুরুতা যদি অয়, তে কাটল বালাইয়া নেওয়া যায়। গিরস মাজন অকলেও বেচলো, কাস্টমার অকলেও খাইলো। বুঝতা পারছইন নি? বুঝতাম পারছি। কিন্তু তো, বিয়াও করতা নি, খেয়াল আছে নি? বিয়া তো মনে মনে খেয়াল আছিল। পাইরা না? 17-18খান বিয়া করতাম পারতাম, কিন্তু আরো বলাইয়া দুইগু হুরুতা অইলো না, আরো দুইটা কাটল বলনো নিলাম নে বাজার থাকি। মেশিনে যারবো নি? কিতা কিতা কইন, দরকার লাগলে সিঙ্গলর ফালা নিমুগি হুরিয়া। ওরে সর্বনাশ, সর্বনাশ ইতা। সিঙ্গেলর ফালায় হকলতা কাভার করে নি? না, যে একটার যে দরকার, ইটা তো করাউ লাগবো। বুঝছো? হও রে বাবা। অত সুন্দর সুন্দর ডৌলর কাটল লইয়া আইলা। কিতা করবায় রে বাবা, জনগণরে তো খাওয়াইতে অইবো না নি ওটা। জনগণরে খাওয়ানির দায়িত্ব নিছইন নি? ওই, ওই, দায়িত্ব নিছি কি? পেট হারাইলার বাখরালি, ইগু কি জাত কাটল আছে? ইয়া আল্লাহ, ইটা তো বেটা সৈয়দি কয় ইটারে। খরচা। ও, সৈয়দি খরচা কাটল কয়। লাল খরচা। লাল খরচা। ওই, ওই, ইটা আর গুলমুলটারে কিতা, আরো কিতা কিতি নু কও আপনারা? ও তো অউনো আমরা কই। কিলা কিতা যে, করো? মনে করো যে খরচা অইবো, রসাইল অইবো, এর বাদে, মারা না অইলে আমরা কই ইটা সগুল ফুটবলও কইলাই কুনু সময়। ইটা লেম্বু তিত্তা নি? না, আতকরা খুব ভালা আতকরা। আতকরা ভালা, লেবু ভালা, আতকরা ভালা, খুব ভালা আতকরা। গ্যারান্টি রান্টি আছে? গ্যারান্টি আছে, লেবুতে গ্যারান্টি আছে। কয় বছরর গ্যারান্টি? গ্যারান্টি লেবু ভালা, তোমার 1 সপ্তাহ গ্যারান্টি, আর আতকরা তো আজকে খাইলি বা কালকে খাইলি বা তরকারি। 1 সপ্তাহ গ্যারান্টি? হয়, হয়, খুব ভালা। ফ্রিজে কিতা ফস্ত নাই নি? না, ফ্রিজে তো ফস্ত নাই। কেন লাগে ইনজেকশন মারি দিছো? জি না, ইটা শ্রীমঙ্গলি লেবু, খুব ভালা লেবু। বাগনার দোকান দেখাইমু, আপনে ই যে গুল্লি খান যে অত ফসা। কিতা আনছে? ই গুল্লি যে অত ফসা, আমার বাগনা দোকানদারি করতে পারে না। সাজ করতে পারে না, চুল কামাইতে পারে না। মাঝে দিনে ঘন্টা 1.5 ঘন্টা বই। ইটা ফসা। তার মুখখান তো সুন্দর বই গেল। ইটা ফসা কেনে অত তা কইবা নি? ফসা তো ইটা সরকারে টেকা টুকা দে, পাবলিকে জব মারি খাইলে, মেম্বার মারি খাইলে। ইটা কে খায় মারিয়া? ইটা তো খাইলে যারা কর্ম করতে করতে মারি খাইলে। তে মনর দুঃখে সুখে একটা গান টান হুনাইতা না নি? গান আমরা তো হুনাই। আশা করি আইছি, তেরা গান ভাই তো হুনাই, লাস্ট সময় কইলা, দল হইল হুনাই। না, দল হইলে বাদা আপনি কেন শরমাইরা? বাদা বাদা অত মানুষ। দুই লাইন আপনি শুরু করিলা। না। আজকে আপনি দেখা দরকারি ওইটা তুললেন। ও তো ওটার উপরে সোনা বন্ধা কি আগুন লাগাইলো কইলো। গরম লাগে না নি আজকে? না, গরম আছে, গরম তো ইটা গরম না খাইলে শরীর ঠিক থাকে না। ঠিক থাকে না। করোনা সাতাইছে উতাইছে নি? জি না, করোনা আমরা এই দেশে আইলো নি এখন। ইটা আনতাছি। ইটা আনতাছি নি? আনতাছি। ইটা সব খামোখা নি? ইটা খামোখা, খামোখা। তে কুনু দুঃখে সুখে গান গাইতে নাই? গাইবো না আল্লাহর হুকুমে। বিয়া বলে করছো না অবো? না, না, বিয়া করি আমার ছয় পুরুষ। ছয় পুরুষ। তে সব ঠিক খাও। কুনু দুঃখ নাই? না, কুনু দুঃখ নাই। কিচ্ছু নাই, না, শান্তি আমরা। ছোট মোটো গান নাই, তাই না? না, শান্তি আছে আমরা। আমরা আর তেরা ভাইর লাগি দোয়া করবা, খুব মজার মানুষ। সব সময় বাজারো আইলে দেখি। তো তেরা ভাই কিন্তু খুব সুন্দর গান গাইন। আর আজকে শরম লাগে খাইলিছইন, এর লাগি তো আর গান গাওয়া অর না। আমরা দেখরাম আরো মুখি লই আইছইন চাচাজি। যে সুন্দর মুখি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ই মুখি কুনানোর ভাইয়া? আপনার নিজর খেতর নি না এমনে কিনি আনছইন? তে ও এলাকারউ। এলাকারউ। ইটা খাওয়া যায় নি খাইলে? না ভাই। অঙ্কু যার গেছেউ যায়, কইন খাওয়া যায় না, বাদে নু রান্দা বাদে খাওয়া যায়। না ভাই। এমনে কাঁচা মুখো লইলে খাওয়া যাইব নি? কাঁচা তো খাওয়া যাইব। ইটা পারবার সময় খাওয়া যায় নি? আপনার শরীরো কুনু সমস্যা করে না? না। কুনু সমস্যা করে না? ও, কই চাচা? সালামু আলাইকুম। আলাইকুম আসসালাম। ও তো আমরা বাজারো না খাসরা লাগাইল রে বাবা। মুখ অবায়। ওই, আমরা যে খাসরাটা লাগাইল তো সরকারে। দুটাই চাচাও দেখা। আচ্ছা, এত সব সরকারে যে আর বাজারো আমরা এত টেকা দিয়া বাজারো। আচ্ছা, চাচা, আপনার লঙ্গি ধইরা কেনে আটরা, ফেক নেই কেন? আবার ধরিয়া দেখাও চাই কিলা। আচ্ছা, আর ধরো আমরা আর দেখানির দরকার নাই। ও দেখো না, নে, হবায় যাও, হনো। ও খাসরাত যাও। তো আমি যাইমু না, হনো। আমি লঙ্গি তুলা দিয়ে দেখাইতাম পারবো বাবা। পারে না, পারে না। আমার কুনু বেশেপ নাই বাবা। বুঝছি, আপনার বেশেপ নাই, আপনার কিতা প্রবলেম কিতা লাগে নি কেন ফেক? প্রবলেম হবো তো ফেকের দায় আটতে পারি না বাজারো। বাজারো আটা যায় না। ও, কিন্তু বাজারটা তো সরকারর বাজার। সরকারর বাজার না। আমরা তো কুনতা দেয় না। আমরা কিচ্ছু তো দেয় না বা সরকারে, এইখানো বাজারো কাম করে এবার দেয়। চাচা, বিয়া কখান করছো? বিয়া সাতখান করছি রে বাবা। হ্যাঁ? মেশিনে জানে নি বেটা, মেশিনে কিতা, রাষ্ট্রর মেশিনটা যাতো আর না যাতো কিতা ওটা, এবো গুলায় মারে। এবো কে মারে? গুলায় মারে, গুলায়, 17 গুলায় মারে এবো। হ্যাঁ, এখানে ও বাবা, ও বেটার লগে সাক্ষাৎ, ও বেটা। না, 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 আমার খরচা চাচার দরকার। আর আজকের বাজারো সারা লাইভ দেখানির মাঝে এক শ্রেষ্ঠ মানুষ পাইছি আপনে। আচ্ছা, ঠিক আছে। তো, একটা গানও হুনাইবেন চাচা, আমরা ভিউয়ার্স অকলর উদ্দেশ্যে। কিতা গান? সাত বউয়ে কুনু যন্ত্রণা দেইন না, একটা যন্ত্রণার গানও কইলাও। ইয়া বাবু, ইয়া বাবু। একটা যেলা মন চাইলে একটা জাতা দিলাও চাচা। কোন জাতা দিমু আমি? ফিরিতি বাড়াইলাও কইলাও। ফিরিতি বাড়াইবার অখন আমার সময় নেই, অখন ফিরিত আছে, আমরা খাটি ভাঙ্গা। খাটি ভাঙ্গা নি? একটু আগে কইলা গুড়া, গুড়া। ও, নু কইলাম, গুড়ায় মারলে তো ও তেরারে মারে। ও তো মানে গুড়ায় মারিয়া খানা বানা করছে। আচ্ছা, ই আল্লাহ রে, গুড়ায় মারিয়া খানা করছে। আর বাইরে আমি যাবো। খেলা জমাইবার আগে লাগি। ও চাচা, আপনে জান লাগিলা তাইলে বিটে বিটে। আরে বাবা, ও জিগা দা। চাইর আটি দেয় না 20 টেকায়, বাবু, চাইর আটি লইছিলাম 20 টেকা কইলাম। তে তো 5 টেকা করি আটি কইছে। ও, 1.5 টেকার পাতা। 1.5 টেকার পাতা। 1.5 টেকার পাতা দিছে না, অখন কয় ইটা, কথা কইছে তো না। ও 30 গুলায় মারছে তারারে। 30 গুলায় মারছে। 30 গুলায় মারছে। তে 1.5 টেকা পাতা দেয় না, তারা কত টেকা করি পাতা দিছে? ইটাও তো আমরারে মারিলিতো আইছে, আমরারে এত দুইও গুরুত্ব হয়, আমরারে আইছে তারা, এখানে জাগাত দিত, গজ মারাইতো তারা। ও ভাই, রড দি গজ মারাইতো। রড দি কিতা করতা? রড দি গজ মারিয়া যাইতো। গজ মারিয়া যাইতো। হয়, হয়, হয়। আর ইটা তো ঠগা, ও তো জানে কি জাত, আচ্ছা, হুরু থাকতে ঠগার ক্রেডিট নের, ও তো একটা হুরু থাকতে ঠগার ক্রেডিট, ট্রেনিংটা লর হুরু থাকতে মানতরে। এবলা দেশটারে কুনানো ফালাইছে, বুঝরায় নি। ও ডাল দেখা, ও ডাল দেখা রে। ও তো একটা। ও তো। ইটা ডাল কত কইবা নি? হ্যাঁ? ইটা ডাল কত করি তারা দাম? ইটা কত করি? ইটা নি, ইটা 10 টেকা কইরা। 2 টেকা করি পারবা নি, 2 টেকা করি। আতে যাওগি। ও বুঝছো নি, ভাই, আচ্ছা, তারা যে গুলায় মারছে তারা রে। ও দেখো ভাই। ও তুই আতে। তোমার নাম কিতা? রাকিব। রাকিব। ও রাকিবে কয় আতাইয়া যাও। দাম ধরে না হইলে কিতা আতাইয়া গেলে স্বাদ মিটবো না? ও, মিটবো। গেরা নাইবো। গেরা নাইবো। ভালো গেরা নাইবো। গেরা নাইবো নি? হয়, হয়। তো কিতা বাড়িত খাইলে গাড়িত মজা ওলা কিচ্ছু না। হয়, হয়, হয়। টেস্ট গুলা, টেস্ট গুলা। ওকে, যে ওয়াইন খাও নি তুমি আতাইয়া যাইবার লাগে। হয়। আর দাম হইলে নিবা। নিবা। আমার হালা ওগু, আমার ফটো তুলো, আমার হালা, হালা। হালা। ও, বিয়ে তোমার হালা নি? ও, বিয়ে তোমার হালা। তোমারে ফটো গুলা মারছে। আমার 16টায় মারছে। 16টায়? 16টায়। আরে, আল্লাহ। চাচা নি কইন, চাইছে বলে তোমারে তুষি মারি চকুত কিতা। ওই, কোক দিলাইছে রে বাবা, তাকেও তো কিতা করছে। দিলা ওটা সাইড। মাঝে মাঝে বুঝি না। আপনারা দুজন ফেরেন না কিতা? না, তাই নি। হ্যাঁ। তাইন ফেরেন না, তাইন আমি বেটির মানুষ আমার, আমার বেটির কাম করইন তাইন। হউর বাড়ির মানুষ নি? ও ভাই, যদি এবলা তান বেটির কাম করি আমি, আর বাইতে টাকা।